އިޝްރާޤް 2018އަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. މިފަހަރުގެ ކޮންސެޓްގައިވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. އެގޮތުން މި ދަންފަޅި ފަށާލާނީ ވަރަށް ރީތި ރާވަރަކުން. ބައްލަވާލައްވާ. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު އީނާ އިނާޒް ޢަބްދުލް ވާހިދު އަދި މަރިޔަމް މީޝާ ޢަބްދުﷲ މިއުޅެނީ ވަރަށް ރީތި ރާވަރެއް ކިޔާލަން. އައިނަކަށް ކަނޑު އޮޅި ބާވަ ކިހިނެއް އެރޭނީ؟ ހާގަބުޅި ވަޅު ކުރުދޮށީ ލާނެތް ހިބަރު ހުންނާނީ. ބޭނު މިޔަރަށްވުރެން ވެފާ ކާމަސް އައިން ދަހިވެފާ. އައިނަކަށް ގޮސް އަރާ ލާ އެކީ އެއް އޮޑި އުކާ. ބައިގޮދާ ކުރުދޮށީގާ ފައިވެޔޭ ވަތްތައް ފުރާ. އައިނުލެވުނަސް ގުނާ މަށާ މާވިޔަލާ ދުވެރާށާ. جزاك الله خيرا. جزاك الله خيرا.